ธา ตี้อยู่เจียงใหม่ แม่หลวงสายฝนเขานี่ หลายคู่หลายคน ศรัทธาญาติโยมตี้เข้ามาผ่อ อาตมาภาพบ่หลายเน่อ ศรัทธาญาติโยมเนาะ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้ทำ ได้กึ๊ด ได้สร้าง ก็ขอเป๋นตบะเดชะ หื้อศรัทธาญาติโยมนั้นได้พบแต่ความว่ามีทุกสิ่งทุกอย่าง ความบ่มีอย่าได้เกิดขึ้นในชีวิตประจำวันของต้านตังหลาย หื้อต้านตังหลายนั้นมีแต่ความเจริญรุ่งเรือง ศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่เนี่ยไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณจบไปแล้ว ก๋านสวดมนต์นั้นคือก๋านอัดฉีดพลังพุทธคุณ พระธรรมคุณ พระสังฆคุณเข้าสู่จิตใจ๋เพื่อหล่อเลี้ยง หรือเสริมจิตใจ๋หื้อเฮามีฤทธิ์ กำว่าฤทธิ์ในตี้นี้น่ะ ศรัทธาญาติโยม ก็แปลว่าความสำเร็จตี้เกิดขึ้นในชีวิตประจำวันเฮา ความสำเร็จ ใจ๋มีฤทธิ์ย่อมมีพลัง และเป๋นเครื่องมือวิเศษ ในอันตี้จะช่วยหื้อเฮาประสบความผลสำเร็จในกิจก๋านน้อยใหญ่ ดังนั้นคนตี้สามารถเสกใจ๋หื้อมีฤทธิ์ได้ ย่อมเป๋นผู้มีอำนาจวาสนา คิดทำอะไรก็พบแต่ความสำเร็จอยู่เสมอเสมอ ศรัทธาญาติโยม ก๋านสวดมนต์ไหว้พระเป๋นวิธีตี้ปฏิบัติเบื้องต้นอย่างนึ่งในก๋านทำใจ๋หื้อมีฤทธิ์ ถ้าตั้งใจ๋ทำอย่างสม่ำเสมอเสมอแล้ว และทำถูกวิธีก็จะประจักษ์เห็นผลกับด้วยตั๋วท่านเอง นอกจากจะเสกด้วยพลังแห่งพุทธมนต์แล้ว คนตี้จะเจริญก้าวหน้าได้นั้นจะต้องเสกตั๋วเก่า หื้อตั้งอยู่ในคุณธรรม เช่น รักษาศีล สอง มีความเมตตากรุณาต่อสรรพสัตว์ตังหลาย บ่คิดเบียดเบียนทำร้ายซึ่งกั๋นและกั๋น หมั่นไหว้พระสวดมนต์ย่อมทำหื้อเป๋นผู้องอาจกล้าหาญสง่าผ่าเผย คนตี้คิดอาฆาตมาดร้ายกลับก๋ายเป๋นมิตร ปราศจากอันตรายทั้งปวง อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมจงจ๋ำไว้เสมอว่า ธรรมย่อมรักษาผู้ประพฤติธรรม บ่มีสิ่งอื่นใดตี้จะเป๋นตี้พึ่งของเฮาได้ดีเต้าธรรมะ ดังนั้นถ้าเฮาตั้งอยู่ในหลักธรรมอันดีแล้วงามแล้ว ชีวิตเฮาก็จะอยู่ร่มเย็นเป๋นสุขตลอดไป เนี่ย ศรัทธาญาติโยมตี้ปาอี่ป้ออี่แม่ได้สวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ย มันเป๋นประโยชน์กับตั๋วเก่านะ ศรัทธาญาติโยม อนุโมทนากับนายสุชัก วงศ์ตาเขียว อยู่กรุงเทพฯ ต่อโคโบะอยู่ปุ้นเน่อ แป้ โยมธนกร โยมคณุภา บ้านเสนียน ป้อสนั่น แม่แจ่มจันทร์ บ้านส้มป่อย แม่นงไว ทะพิงแก บ้านริมปิง แม่เสารักษ์ พิวงศ์ แม่สีทร แม่คอง เจ๊มวย กัดแม่แก๊ดน้อย สมพร รัตนังเนาะ คงจะตื่นแล้ว ตื่นได้แล้วเน่อ ตื่น ศรัทธาญาติโยม วันนี้ซึ่งเป๋นวันสำคัญตางพระพุทธศาสนา อาตมาภาพจะอยู่กับอี่ป้ออี่แม่เนี่ย ประมาณก่อนจะเถิง 6 โมงก็จะได้ฝากรายการหื้อกับท่านพระอาจารย์วรรณชัยต่อไป ศรัทธาญาติโยม เพราะว่าอาตมาภาพก็จะเข้าวิหารต่อไป วันนี้ศรัทธาญาติโยมก็เจิญอี่ป้ออี่แม่ไปร่วมกิ๋นร่วมตานตี้วัดเกตการามตวยเน่อ วัดเกตการาม เปิ้นก็สรงน้ำพระธาตุวันนี้ปี๋เกิด ก็เจิญจวนศรัทธาญาติโยมวัดดอยน้อย พระธาตุเจ้าดอยน้อย ก็ศรัทธาก็ไปร่วมบุญร่วมกุศล อาตมาภาพจะไปตี้วัดพระธาตุดอยน้อยแหมสัก 2-3 ชั่วโมง แล้วก็จะมาตี้วัด เพราะว่าปี้น้องลำปางก็จะได้มาตี้วัด แล้วก็ปี้น้องตี้เปิ้นจะเอาผ้าป่ามาตอด ผ้าป่าน้อย ก้าน้ำก้าไฟ ก็จะมาตี้วัด และแม่นงรัก พิทงจาก็มาสักบ่ายโมง บ่ายโมงป๋ายเน่อแม่เน่อ แต่ว่า 3 โมงลืมไป มาผ่อกระดาน โอ้ มีนัดกับแหมคณะนึ่ง ศรัทธาญาติโยม เมื่อว่าวันประสูติตรัสรู้ปรินิพพานมาถึงแล้ว เป๋นวันวิสาขบูชา เฮาจะเยียะอย่างใด ศรัทธาญาติโยม เฮาก็ปากั๋นตาน ปากั๋นตาน และก็ปากั๋นฮักษาศีลภาวนา เพื่อเป๋นก๋านระลึกเถิงบุญคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ตี้เปิ้นได้เนี่ย ได้ก่อตั้งศาสนามาเถิงปัจจุบันนี้ กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยม เป๋นกำสั่งสอนตี้เป๋นอันศักดิ์สิทธิ์ ถ้าเฮานำมาประพฤติปฏิบัติเนี่ย รับรองว่าทำเอาเฮาเนี่ยเจริญรุ่งเรืองแน่นอน ศรัทธาญาติโยม อย่างอาตมาภาพว่าปัญญามาเป๋นคู่กับคุณธรรม ตี้มาเป๋นคู่กับความกรุณาคือความสงสาร เนี่ย ถ้าปัญญานะก็จะมาคู่ความกรุณาคือความสงสาร อยากหื้อคนอื่นน่ะป๊นตุ๊กข์กั๋น ศรัทธาญาติโยม ปัญญาและกรุณาจัดเป๋นคุณธรรมของท่านมหาบุรุษ คือขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อาตมาภาพเลยจะเอาเรื่องนี้มาเล่าสู่หื้อศรัทธาญาติโยมได้ฟัง แล้วก็จะเอาธรรมมาเตสน์ ในอดีตกาลนานมาแล้ว มีพญาพรหมทัตเนี่ย ปกครองบ้านครองเมืองราชสมบัติอยู่ในกรุงพาราณสี ในสมัยยุคนั้นพระโพธิสัตว์เฮา คือพระมหาบุรุษเฮาเนี่ย พระโพธิสัตว์เจ้าเฮาเนี่ย ได้เกิดเป๋นพญากวาง เกิดเป๋นพญากวาง จื้อว่านิโครธ เนี่ย ศรัทธา ซึ่งเป๋นหัวหน้ากวางในจ๋ำนวน 500 ตั๋ว ศรัทธาญาติโยม อยู่ในป่านั้น แล้วก็มีกวางแหมฝูงนึ่ง ศรัทธาญาติโยม ซึ่งเป๋นพญากวางทอง จื้อว่าสะขะ เป๋นหัวหน้ากวางแหมกลุ่มนึ่ง ในป่านั้นมีกวางอยู่สองฝูง คืออดีตกาลนั้น ก็มีพระโพธิสัตว์เจ้าหาเกิดเป๋นพญากวาง จื้อว่านิโครธ เป๋นหัวหน้ากวาง ปกครองกวาง ดูแลกวาง 500 ตั๋วตวยกั๋นในป่านั้น และแหมฝูงนึ่งก็มีกวางอีกฝูงนึ่ง มีจ๋ำนวนก็นับบ่นักบ่น้อยเหมือนกั๋น จื้อว่าเป๋นพญากวางทอง จื้อว่าสะขะ เป๋นหัวหน้ากวางแหมฝูงนึ่ง ศรัทธา ในป่านั้นน่ะ มีกวางอยู่สองฝูง ศรัทธาญาติโยม มีอยู่สองกลุ่มตวยกั๋น อยู่มาภายในวันพญานึ่ง ศรัทธาญาติโยม พญาเจ้าเมืองนี่นะ ปาราณสีเนี่ย ก็อยากกิ๋นเนื้อกวาง ศรัทธาญาติโยม กึ๊ดพิเรนอย่างใดบ่ฮู้ อยากกิ๋นเนื้อกวาง ก็ได้ป่าวประกาศหื้อกับคนตังหลาย ศรัทธาญาติโยม ป่าวประกาศหื้อจาวบ้านจาวเมืองเนี่ย ไปเซาะเนื้อ ไปเซาะกวางมา พญาเจ้าเมืองก็เลยเก๋ณฑ์จาวบ้านจาวเมือง ไปต้อนกวางสองฝูงเนี่ยตี้อยู่ในป่า ในเขตปาราณสีนะ ศรัทธา เอามาไว้ในสวนอุทยาน ศรัทธาญาติโยม เอากวางตึง 500 เป๋นปอนตี้อาตมาภาพอู้ตะกี้นั้นน่ะ มีสองฝูงน่ะ แต่พญาเจ้าเมืองได้ไปหันกวางอยู่สองตั๋ว คือกวางนิโครธและกวางทอง ตี้จื้อว่าสาขา สาขะเนี่ย ศรัทธาญาติโยม มีกั๋น เอ๊ะ กวางตั๋วนี้ สองตั๋วนี้มันเป๋นตี้ต้องอกต้องใจ๋ พญาเจ้าเมืองก็เลยสั่งหื้อคนตังหลายว่า ใผห้ามฆ่ากวางนิโครธและกวางทองสาขะนี้เด็ดขาดเน่อ เอาไปไว้ เอาไว้เนี่ย พญาเจ้าเมืองก็เลยบอกว่า ต้อนกวางมาแล้วก็บอกหื้อหมู่นั้นว่า ต้องเอาจิ๊นกวางเนี่ย ฆ่าขยะก็ส่งขึ้นมา หื้อป้อครัวในเมืองปาราณสีนะฆ่า แล้วเอาจิ๊นกวางหื้อข้ากิ๋น ศรัทธาญาติโยม มีวันนึ่ง ศรัทธาญาติโยม ป้อครัวก็ได้เอากวางฆ่าไป ฆ่าไป ฆ่าควาย ฆ่าไป ฆ่าขนาดละ แล้วก็มีวันนึ่งก็มีแม่กวางแม่มารตั๋วนึ่ง ศรัทธาญาติโยม เถิงคิวตี้จะได้ขึ้นเขียงก่ะ ศรัทธาญาติโยม แม่กวางแม่มารน่ะก็กึ๊ดว่า โอ้ เฮา ถ้าเฮาไปต๋ายเนี่ย เฮาก็บ่ใจ้เสียดายจีวิตเฮานะ เฮาบ่ได้เสียดายจีวิต แต่เฮาอินดูลูกเฮาตี้อยู่ในต๊อง เนี่ย ศรัทธาญาติโยม แม่กวางแม่มารน่ะก็เลย เอ๊ะ จะเยียะใด เลยไปขอความจ้วยเหลือจากพญากวางทอง จื้อว่าสาขา สาขะตั๋วนั้น เพราะว่าพญากวางแม่มารเนี่ยเป๋นลูกน้องพญากวางทอง จื้อว่าสาขะนี่นะ ต้านตังหลาย พญากวางทองนั้น ซึ่งศรัทธาญาติโยมบ่ใค่มีความปราณีต่อใผสักคน ก็เลยบอกว่า เอ้ย มันบ่ใจ้เรื่องของกู มึงมีหน้าตี้ มึงก็ไปเป๋นอาหารพญาเจ้าเมืองเลย แน่ ว่าอี้ สร้างความตกอกตกใจ๋หื้อกับแม่กวางแม่มารนี่ขนาด ศรัทธาญาติโยม แม่กวางแม่มารนี่ก็เลยดั้นด้นไปหาป้อพญากวางทอง พญากวางจื้อว่านิโคธนี่ ศรัทธาญาติโยม ไปหาพญากวางนิโคธ พญากวางนิโคธก็กึ๊ด ก็มีความปราณีอินดู อย่างตี้อาตมาภาพว่าแต่กี้เนี่ย ปัญญาเป๋นคุณธรรมคู่กับความกรุณา คือความสงสาร อยากหื้อคนอื่นน่ะป๊นตุ๊กข์ พญานิโคธเนี่ยก็ศรัทธาญาติเกิดความอินดูสงสาร แม่กวางแม่มารเนี่ย โอ้ มันจะต๋ายคนเดียวละ อย่ากึ๊ดอย่างอี้ กึ๊ดอย่างอี้ เลยตัดสินใจ๋ว่า เอ้า บ่เป๋นหยัง แม่กวางแม่มาร อยู่ไปเต๊อะ เฮาจะขึ้นไปเป๋นอันนี้แตนต้านเลย จะไปเป๋นอาหารพญาเจ้าเมืองเลย ศรัทธาญาติโยมตังหลาย พญากวางจื้อว่านิโคธเนี่ยก็ไป เอาคอไปตี้เขียง จะหื้ออันป้อครัวตัด จะหื้อลาบจิ๊น อย่างว่ากั๋นไป ศรัทธาญาติโยมเกยตี้ประพฤติปฏิบัติ แต่ป้อครัวได้หันว่าเป๋นพญากวางจื้อว่านิโคธเนี่ย ก็ตกใจ๋ ศรัทธาญาติโยม บ่ฆ่า บ่ฆ่า บ่สามารถฆ่าได้ เพราะว่าพญาเจ้าเมืองพรหมทัต เจ้าเมืองปาราณสีสั่งไว้ว่า ใผห้ามฆ่าพญากวางทองจื้อว่าสะขะ กับพญากวางจื้อว่านิโคธเด็ดขาด แต่ฆ่าตั๋วอื่นได้ ป้อครัวก็เลยไปเรียน ไปบอก ไปกราบทูลหื้อพญาเจ้าเมืองตี้พรหมทัต ศรัทธาญาติโยม ตี้เจ้าเมืองปาราณสีแล้วว่า โอ้ บ่าเดี่ยวนี้นะ เป๋นจาใดบ่ฮู้ เนี่ย ศรัทธาญาติโยม ว่าพญากวางนิโคธนั้นจะทำหื้อเป๋นอาหารต้าน ฆ่าบ่ฆ่า เลยมาเรียนบอกหื้อต้านพญาเจ้าเมืองได้ทราบ เรื่องนี้ก็ฮ้อนหูไปเถิงพญาเจ้าเมืองพรหมทัต ศรัทธาญาติโยม ตี้เป๋นเจ้าเมืองปาราณสีตี้หั้น ก็เลยเข้าไปถามพญากวางนิโคธเนี่ย สมัยก่อนนั้นกวางมันอู้ได้ลอ ศรัทธาญาติโยม โอ้ ได้ฮู้เรื่องราวตั้งแต่นั้นเป๋นต้นมา ศรัทธาญาติโยม พญาพรหมทัต จื้อในเป๋นผู้ตี้เป๋นปกครองบ้านปกครองเมืองในปาราณสีนั้นก็ โอ้ กวางนิโคธนี่ก็ดีแต๊ดีว่าจะสละชีวิตหื้อกับคนอื่น อย่างอี้ ศรัทธาญาติโยม สมแล้วตี้เป๋นกวางโพธิสัตว์เจ้า แน่ ก็เลยตั้งแต่วันนั้นมา ศรัทธาญาติโยม ปัญญาและความกรุณานั้นก็เป๋นตี้ได้ฮู้ได้หัน จากนั้นมายังพรหมวิหารตังสี่ มีเมตตา กรุณา มุทิตา อุเบกขา เลยเป๋นพรหมของผู้หลักผู้ใหญ่ เป๋นธรรมของผู้หลักผู้ใหญ่ ศรัทธาญาติโยม ศรัทธาญาติโยม ตั้งแต่วันนั้นมาพญาพรหมทัตเจ้าเมืองปาราณสีเลิกกิ๋นเนื้อกวาง เลิกกิ๋นเนื้อสัตว์ตั้งแต่บัดนั้นน่ะ แล้วต้านตังหลายจะหันว่าคนเปิ้นบ่กิ๋นเนื้อสัตว์กั๋นจาใด อาจจะมาเป๋นเรื่องของพญาพรหมทัตเจ้าเมืองปาราณสีนี้ก็ได้ อันเนี้ยบรรดาอี่ป้ออี่แม่ศรัทธาญาติโยม อาตมาภาพจึงบอกหื้อ เฮาเกิดมาแล้วเฮาก็ต้องมีตาน และเฮาก็ต้องมีศีล แล้วเฮาก็ต้องมีภาวนา เมื่อวันวิสาขบูชาเวียนมาเถิง ในฐานะเฮาเป๋นจาวพุทธด้วยกั๋น ศรัทธาญาติโยม อาตมาภาพก็นำเรื่องนี้มาเล่าสู่หื้อศรัทธาญาติโยม หื้อได้ฮับฮู้ บางครั้งอี่ป้ออี่แม่อาจจะได้ฮับฮู้ได้ยินได้ฟังมาพ่องแล้ว ก็ฟังแหมมันก็กระจ่างขึ้นนะ ศรัทธาญาติโยมเนาะ ก็อาตมาภาพก็อนุโมทนากับแม่นงไวทิ พิงแกบ้านริมปิงกับแม่นางลุ่มน้ำโขงตี้มาแอ่วหาอาตมาภาพได้มาเป๋นเจ้าภาพเก้าอี้แหมนึ่งตั๋ว อนุโมทนาสาธุ ศรัทธาญาติโยม ถ้าใผจะโอนก็โอนได้ตั้งแต่วันนี้เป๋นต้นไปเน่อ ศรัทธาญาติโยม หลังจากอาตมาภาพออกรายก๋านแล้วโทรหาได้ กิ๋นข้าวงายแล้วก็โทรหากั๋นได้ เพราะว่าต๋อนเจ๊านี่ก็จะได้ขึ้นวิหาร ศรัทธาญาติโยม อู้ไปอู้มาตี 5 แล้วเน่อ ศรัทธาญาติโยม วันนี้จะเอาธรรมจื้อว่า เตือนตั๋วเองฮู้คิงก่อ เรียบเรียงโดยญาณสัมปันโน ศรัทธาญาติโยม พิมพ์โดยท่านอาจารย์บรรเลง หมอศาสตร์ ล้านภิญโญ เป๋นผู้พ พิมพ์จำหน่าย เป๋นธรรมเก๊ามาเตสน์หื้อศรัทธาญาติโยมได้สดับฮับฟัง อนุโมทนากับโยมไพวัน กันทัตตา แม่สุแก้ว เประกัญญา ตะคืนไปเตียวขึ้นดอยเนาะ อนุโมทนาสาธุ สาธุเน่อ ด็อกเตอร์ชลวุฒิ คัญญา เมินแล้วบ่ได้หันหน้ากั๋นเนาะ ฟังอยู่ ศรัทธาญาติโยม ก่อนตี้จะเอาธรรมมาเตสน์เนี่ย ศรัทธาญาติโยม อาตมาภาพยังบ่เปิดสายเตื้อ บ่าเดี่ยวนะ บ่เปิดสายเตื้อ ท้ายรายก๋าน พวกศรัทธาญาติโยมเนาะ เฮาก็เอาเนื้อธรรมกำสอนนะมาเตสน์หื้อศรัทธา เปื้อหื้อ เอาก็ศรัทธาใผตี้จะโทรมานะ ก็ต้องโทรมาว่า เออ ฟังอยู่ตี้หั้นตี้นี่ เฮาจะไปอู้ยาวเน่อ ศรัทธาญาติโยม ถ้าอู้ยาวเนี่ยมันกิ๋นเวลาคนอื่นเนาะ กิ๋นเวลาคนอื่น เพราะว่าเวลาอาตมาภาพมีน้อยเดียว ศรัทธา ก็ศรัทธาว่า เออ โทรมาจากหั้นตี้นี่ก็ว่าอี้ก็ได้เนาะ แต่อาตมาภาพก็ยังบ่เปิดสายเตื้อ และธรรมก็ยังบ่เตสน์เตื้อ ศรัทธาญาติโยม วันนี้จะเอาแถมท้ายด้วยอาวุธเก้าชนิด เนี่ย ทุกคนนั้นจะต้องมีอาวุธ อาวุธเก้าชนิดตี้ทำหื้อคนน่ะไม่มีวันแพ้ แบบฉบับของขงเบ้ง ขงเบ้ง ศรัทธาญาติโยม ขงเบ้งเนี่ย แบบของขงเบ้งเนี่ย บ่ยอมแป๊ ถ้าไปออกรบออกศึก เพราะเปิ้นมีอาวุธเก้าชนิดด้วยกั๋น ก็หาบ่ยาก ศรัทธาญาติโยม อาวุธเก้าชนิดนั้นน่ะ นึ่ง ความเคารพ สอง ความจริงใจ๋ สาม ความอ่อนน้อม สี่ ความเมตต๋า ห้า ความซื่อสัตย์ หก ความรัก เจ็ด ความเชื่อฟัง แปด ความกตัญญู เก้า ความอดทนแน่วแน่ เก้าข้อตี้อาตมาภาพจะมาเสริมกับต่อตะกี้ ศรัทธาญาติโยม แล้วก็จะเตสน์ธรรมต่อไปเลย นึ่ง คือความเคารพชนะใจ๋ผู้ใหญ่ ความจริงใจ๋ชนะใจ๋มิตร ความนอบน้อมชนะใจ๋คน ความเมตต๋าชนะใจ๋สัตว์ ความซื่อสัตย์ชนะใจ๋คนฮัก ความรักชนะใจ๋ศัตรู๋ ความเชื่อฟังชนะใจ๋ครู ความกตัญญูชนะใจ๋ป้อแม่ ความอดทนแน่วแน่ชนะใจ๋ตั๋วเก่า ศรัทธาญาติโยม เก้านี่นะ เป๋นอาวุธตี้เฮาจะต้องพกพาไว้ตลอดเก้าชนิด ตี้ทำหื้อคนบ่มีวันแพ้ แบบฉบับของต้านขงเบ้ง ของคนจีนเน่อ ศรัทธาญาติโยม ความเคารพชนะใจ๋ผู้ใหญ่ เฮาเป๋นผู้น้อย เฮาก็ต้องเคารพผู้ใหญ่ตี้แก่กว่าเฮา จะแก่ด้วยคุณวุฒิก็ต๋าม จะแก่ด้วยอายุพรรษาก็ต๋าม ความเคารพเนี่ยเป๋นอันเรื่องใหญ่ตี้เฮาจะต้องหนีกั๋น ตึงวันนี้บ้านเมืองเนี่ยเดือดร้อน เพราะเฮาบ่มีความเคารพชนะใจ๋ผู้ใหญ่ บ่มีความเคารพซึ่งกั๋นและกั๋น ศรัทธาญาติโยมตังหลาย ความจริงใจ๋ชนะใจ๋มิตรเนี่ย มันอาจจะชนะใจ๋จ๊า แต่เฮาก็ต้องมีความอดทน ความอ่อนน้อมชนะใจ๋คนตังหลาย ความอ่อนน้อมนะ ศรัทธาญาติโยม เฮามีพระอยู่ในก๋ายในตั๋วเฮาแล้ว นั้นคือพระเจ้าห้าพระองค์ อันนั้นคืออะหยัง ก็คือเฮายกมือไหว้ซึ่งกั๋นและกั๋น ความเมตต๋าชนะใจ๋สัตว์ แต๊เน่อ ศรัทธาญาติโยม ญาติโยมลองเลี้ยงหมาเลี้ยงสุนัขอะหยังก็ดีต๋ามเต๊อะ ความซื่อสัตย์ชนะใจ๋คนฮักเฮา ตี้เฮาอยู่ตวยกั๋นตึงวัน เพราะว่าครอบครัวบ่แตกแยกก็เพราะความซื่อสัตย์ ความรักชนะใจ๋ศัตรู๋ ทุกคนนั้นมีศัตรู๋กั๋นกู้คน ศัตรู๋ตางก๋าย ศัตรู๋ตางใจ๋ ความเชื่อฟังชนะใจ๋ครู เนี่ย มันตึงบอกอยู่หั้นแหละ ความกตัญญูชนะใจ๋ป้อแม่ ป้อแม่ก็อยาก ครูบาอาจ๋ารย์ก็อยากได้ลูกศิษย์กตัญญูกตเวที ความอดทนชนะใจ๋ตั๋วเก่า ศรัทธาญาติโยมตังหลาย เก้าอาวุธชนิด อาวุธเก้าชนิด ตี้ทำหื้อคนบ่มีวันแพ้ แบบฉบับของต้านขงเบ้ง ศรัทธาญาติโยม ต่อไปอาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมแล้วเน่อ ศรัทธาญาติโยมเนาะ จะเตสน์น้ำเตสน์ธรรมแล้วเน่อ ตี 5 05 นาทีแล้วนะ ตี 5 05 นาที พอดีวิทยุนี่บ่ค่อยชัดเจนเต้าใด ศรัทธาญาติโยมเนาะ เอ้า เปื้อบ่หื้อเสียเวลา อาตมาภาพจะเตสน์ธรรมเรื่องว่า เตือนตั๋วเก่าฮู้คิงก่อเน่อ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ โดยต้านเจ้าภาพนั้นก็ นางสมพร รัตนัง ป่าเหมือด ตานหื้อกับเจ้ากรรมนายเวรกับเจ๊มวย ตานหื้อกับป้อแม่ของเปิ้น เอา ตั้งอกตั้งใจ๋เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตตะนา โจตะยันตา ปะติมัง เสตะตันตานิ สัตตะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญนา มีใจ๋บานจมจื้น ปีติตื่นยินดี หื้อมีตานบ่ขาด บ่ประมาทตังศีล เป๋นอาจิณเกิดรอด ปอดละตอด ภาวนาประก๋านมวลหมู่ เข้ามาฟังธรรมรายก๋านวิทยุ มีใจ๋งามจื้นจอย ฟังบาดถ้อยกำต๋าม จุ่งต๋าจ๋ำฟังตี๋ๆ เอาเป๋นตี้สอนใจ๋ บัดนี้จักบอกกล่าวหื้อฮู้ข่าวกองดี หื้อเป๋นสีแก่ตั๋ว อันเป๋นขัวเตียวต๋าย ข้ามวัฏฏะใหญ่สงสาร หื้อสำราญไหลหลาก บ่ตุ๊กข์ยากเคืองขี ดังบาลีกล่าวว่า อัตตะนา โจตะยันตัง ดังนี้เป๋นต้น ขอศรัทธาหนุ่มเฒ่าญิงจาย ศรัทธามวลหมู่ อดอยู่ต๋าดาฟังไป หื้อต้านตังหลายแป๋งใจ๋ตั้งมั่น ติดสอดดันต๋ามต๋าม บัดนี้แด่เต๊อะ มนุษย์คนตังหลายในโลกใต้ บ่ได้สังขยา มีหนำหนาหลายแล บ่จะอยู่จุแง่อนาถา พ่องอยู่ดงหนาป่าไม้ พ่องอยู่เมืองใหญ่บุรี พ่องเคืองขีกั้นอยาก ตุ๊กข์ยากลำบากอนาถา พ่องมีใจ๋โปปา ปุ้นเต้ามีจะมีเป๋นเจ้าเงินเจ้าคำ พ่องมีใจ๋ดำเอี่ยมโอด บ่กั๋วโต้ษอบาย กระตำบาปหลาย บ่ญาณบ่สะตานเก่งกาม พ่องใจ๋งามสะอาด บ่ละขาดตังดำ มีศีลจ๋ำนำแปดห้า บ่ต่ำจาเคืองกา พ่องใค่ขี้ยาเก่าต้อย ด้วยกำอ่อนอ้อยจะหวาน พ่องจะขานกำหยาบ บ่สุภาพต๋ามธรรม พ่องใค่จะกำกล่าวโอ้ ด้วยกำหลิ่งโลมุสา พ่องปะลาไม้บอด บ่ฮู้รอดกองดี กระตำบาปนี้จะใจ๋ บ่เว้นไว้ยามวัน ต่างมีปัญญาตนกวาดฮู้ มีศีลอยู่กับใจ๋ เยียะอันใดก็จอบ บ่ล่วงขอบศีลธรรม เงินคำมีเมียดไว้ บ่จกใจ๋และกิ๋น เต้ามาวินไหลหลาก บ่เกยได้บริจาคเตตาน เมาแต่กั๋วงานตั๋วเก่า ฮู้ค่ำเจ๊าแลงอาย บ่ขงขวายสังไว้ กุศลมากกว้างสักอัน ยามอับหันปากหน้า เตี้ยงคว่ำหน้าเคืองขี ย้อนบ่มีอันใดเป๋นปัจจัยเตื่อมกุม จึงได้ตกเถื่อมถอยโอนจุ่ม บางคนนั้นเล่าใจ๋บ่เศร้ายินดี คือมีตานข้าวน้ำโภชนาอาหารควบใบ มีศีลรักษาตนบ่ปะลาจะถอย คนใหญ่น้อยโศกา มีนานานับนามพร่ำพร้อมหลายประก๋าน พระสงฆ์ยันตี้ไหว้จัดแบ่งไว้ คนลุ่มใต้อินนาสองจ๋ำพวก จักกล่าวจิดังนี้ ดาฟังหมายเอาก๋านกระตำมาเป๋นเหตุ จักจิเจตดับมีคนบ่ดีกล่าวโอ้ กับคนหมู่นึ่งใจ๊ได้กล่าวไว้ต๋ามลาน คนดีหมายกล่าวจิตตี้อยู่ตี้ก๋านงาน บ่ใจ้ใจ๋บานจื้นจอย มีศีลจ่องอ้อยกับต๋น สร้างบุญกุศลบ่ขาด บ่ประมาทละสา บ่ปะลาตวยจา บ่กระตำบาปกาดนานา มีเมตต๋าจุเมื่อใจ๋ใฝ่เอื้อกว้างดี กิริยาอ่อนน้อม ฮู้กำวันตา มีวาจาสุภาพ บ่กล่าวกำหยาบ ปาหมู บ่กำมึงละเว้นกำหลวงเส้น บ่ไก๋จากกำใดนั้นใจ๋ บ่หื้อผิดธรรม ตังมัวดำไร้โอษ อันเป๋นโต้ษเครื่องกา ก็วางลาปะตาย ตั้งตวยใจ๋ไก๋หนี บ่ยินดีหลีกโลด เตือนต๋นว่าฮู้คิง ก็จึงกึ๊ดผ่อยาวก๋าย ปัญญาใสสะอาด จื้อว่านักปราชญ์คนดีแลนา อันว่าคนบ่ดีนั้นใจ๋ กะไว้จะไก๋ กระตำน้อยใหญ่ ย่อมผิดจากกองธรรม ใจ๋มัวดำบาปใบ้ บ่เกยได้ตำบุญ ใจ๋ตาดนเอี่ยมโอษ บ่กั๋วโต้ษอบาย กระตำหมายหลาบจะใจ๋ บ่เกิดก๋านอันใด แล้วไปจอดเตื้อตาลังกาด บ่ตานนามากเต้าเสียเปล่า แดดนาบุญบาปใดนั้นใจ๋ ใผบ่เกยได้เล็งหัน นรกหลายแถมเล่า เป๋นกำเก่าเล่าเปิ้นมา เป๋นจักเสียประโยชน์บ่ได้เต้า มาใหม่สร้างก่อซ้ำติดต่อ เตี้ยเต้นเล่าควรบ่ควรนา บ่เกยเกี่ยข้าวน้ำ บ่เกยบ่มีศีลอากับต๋น เต้ามาวนเลี้ยงสาย บ่เกยได้ฟังธรรม มัวดำจอบสู่ กำอ่อนอู้ อู้คิงก่อหลง มัวเมามืดบอด บ่เดือดร้อนวันใด ปราศจากไก๋กล่าวจีว่า ไอ้คนพวกนี้มันกะหลี เป๋นคนบ่ดีบาปใบ้ อันต้อยได้สะมาน เป๋นคนอันตะพานไม่บาด ดังบาลีว่ากำมุนาวะตะโส โอนติกำมุนา โอนติปุมมะโน ดังเน สร้างบาปอันตั๋วและไท้ ก็ว่าคนบ่ดีนั้นสัตว์ อย่าไปโต้ษว่าเอากะไป หากเป๋นอุปนิสัยสังไว้ หากได้แก่กรรมอันต๋นได้กระตำมากกว้าง กั๋นได้สร้างกรรมดี บ่เคืองขีดต่ำก้อย ได้ใจ๋จื้นจ้อยเจยบาน สร้างแต่บาปกรรมอันนั้นไส้ ย่อมได้หมายเอื้อหมายเดือเครื่องกานั้นแลนา เหตุนั้นนาพุทธเจ้าจึงสอนคนหนุ่มเฒ่าหญิงจาย หื้อกะนิ่งหมาย ละตอดตังธรรม หลีกเว้นกรรมตังกา อันจะตามมาบอนเตือนต๋นบ่ขาด อย่าประมาท รักษาทุกค่ำเจ๊า สติเฝ้าตวยไป ดังบาลีไขว่าอัตตนา โจตยันตา ดังนี้ได้กล่าวจี้กำหมายว่าคนหญิงจายใหญ่น้อย ต่างฝ่ายอ้อยเจยบาน ได้สำราญจาตินี้ ลบเด็กนี้หนีก๋าย ยังป่วยไปอันตราย บ่อย่าทุกข์หากเครื่องขีด จักเป๋นคนดีนั้นไส้เปิ้นนะ หรือเป๋นคนต้อยไร้สะมาน ได้อับปางโศกเศร้า ก็ย้อนตั๋วเก่ากระตำมา จึงเตือนตั๋ว ตั๋วเก่ากะนิ่งเล่าอันไส้ ตังอันใดบาปใบ้ อย่าเข้าใก้ไปอา หื้อหนีละตอด รีบกำกอดกองดี เป๋นวิธีไปสู่ยังตี้อยู่เนรปานแลนา อันว่าก๋านนานาตำไตนั้นโสด มีประโยชน์นักนำ เป๋นตังนำไปสู่ตี้อยู่เกษม ตี้ก๋านกระตำตังบ่ดี หยาบลายกำตอบใจ๊ตวยตัน ได้อันจาตินี้กั๋นต๋ายนี้จากนี้เมืองคน ย่อมเอาต๋นไปสู่ยังตี้อยู่อบาย เปิ้นตุ๊กข์หลายเลือดแล บ่เว้นแวกคืนวันนั้นแลนา เหตุนั้นนาคนหญิงจายน้อยใหญ่ จึงค่อยจะเตือน เตือนตวนอย่ามาวนหลิงโล ฮู้คิงก่อจุ่งกึ๊ดผ่อ หื้อดีๆ สติมีกึ๊ดรอด บ่ละตอดละสา คนเกิดมาในโลกลาจักต่ำจ๊า สะมานได้อับปางกึ๊ดยาก ตุ๊กข์ลำบากเครื่องขีด ย้อนกระตำบ่ดีตวยได้ บ่ตวยไตกองศีลนา ผิดนาอาจิณกองธรรม บ่ฮู้ยังกลางบาป อันกะหยาบตวยไป ดังโบราณกล่าวว่า มีความฮู้ท่วมหัว ยังเอาตั๋วบ่รอด มักแอ่วสอดตังถอย ใจ๋จ่องอ้อยตังดำ บ่มีธรรมจ่องกอง เลยตกห้องอยู่ห้องอบายอั้นแลนา จุ่งปากั๋นไปสู่ยังตี้อยู่ตุ๊กขีไม่บาด บ่ว่าวันใดนั้นแลนา เป๋นดังคนน้อยใหญ่ญิงจาย ตี้ต๋ายกวาดเนื้อเตือนตั๋วอยู่ยามวัน ก็อันตางดีตางอ้ายนี้ได้พ่องพิจารณาสอนตั๋วเก่า บ่ป่อนมัวเมาหลอกเล่นลืมหลีกเว้นไก๋หนี ก๋านกระตำบ่ดีนั้นโสด มันมีโต้ษกับตั๋ว อย่ามัวเมากระด้างอื้ออ่างหนีไก๋ มันจั้งใส่สร้างก่อกระตำดีต่อนานา บ่ประมาทละสา คนอยู่ในโอวาทตังธรรม เป๋นตางนำไปสู่ยังตางตี้อยู่ บ่เคืองขีดต่ำก้อย ได้ใจ๋จื้นจ้อยตังพระจิตนามันยอดซอย ได้กล่าวถ้อยบาลีว่า ปฏิมัง เสตะมันตะนา ดังนี้ว่า ญิงจายใหญ่น้อยใจ๋ใฝ่ห้อยพิจารณาเถิงอัตตาตั๋วเก่า ว่าเฮานี้เล่าเกิดมา เอาก๋ำเนิดเป๋นคนมีตั๋วต๋นผ่องแผ้ว เป๋นบุญแล้วนักนำ เหตุนั้นนา เฮานี้ควรหลีกลี้เวรกรรม อย่ามัวตำต่ำจาบาปก๋านนานา อันก่อสร้างก่อตะตั้งตางดี หื้อได้สุขีเมื่อซอย ได้จื้นจ้อยไปลุนแลนา มนุษย์คนเฮานี้นา ในโลกต๋ายเกิดมานึ่งจาติ อย่าประมาทละสา อย่าประมาทละสารูปก๋ายโย อันว่ารูปก๋ายเฮานี้นา อุปมาเตียมแตกบ่ผิดแผกนาว่า อันอยู่ข้ามกงก๋ายใหญ่กว้าง มีภัยอาจอ้างเหลือหลายอันตรายมากล้ำ ก็จักเขมังกรงูเหลือมอ่อนไหลแหล่ มีจุแง่ป่าผา อันหมอกเมยมันบ่กุมมันนาดัง มีฝนหลั่งไหลมหาสมุทรตังตี้ฟอง และนาต้านตังหลาย แม่นมหาสมุทรปันปา ผ่อไปนาก็บ่อันตราย เยียะจักมีภัยไหลแหล่แวดแวดตั๋วเฮา หากในสะเปาป้อกาบ่พิจารณาหลังและนา บ่ฮู้ว่าศัตรูมาจิ้มก๋าย เตี้ยงจักได้เคืองขีบ่หลีกหนีหลีกแวนกึ๊ดนา ย้อนบ่เส้นกองตำ หรือเป๋นอันปางแตกมางกว้างสมุทรคงคา มาในว่านั้นใส่ฝึกจิตใจ๋ดันเล่า กระตำบุญต๋ามนักปราชญ์บ่ประมาท ย่อมตะวาดเหลือกว้างข้ามตังสากร เคาะกั๋นดังผ่อนรอดเวียงก๋ายธรณี ได้ข้ามเจ้าอย่าโศกเศร้ากั๋นได้ อุปมานิสัยดังคนใหญ่น้อยญิงจาย มีรูปก๋ายตั้งอยู่ มีจิตใจ๋กู้กับตั๋วต๋น หากอยู่ได้ ได้ฝึกฝนแก่ต๋น จิตย่อมส่อนไปมา จิตนาไปก้อยแอ่วป่าดงดี เถิงหน้าตี้น้ำกว้างเถื่อนถ้ำภูดอย ก๋ายเจ้าไว้บ่อดแสนโกรธ เป๋นหมายย่อมไปปันบ่กว้าง เถิงเวียงกว้าง สันติดีเดชพดไปเร็วดี อารมณ์ใหญ่น้อยจิตนั้นนากลับวายใจ๋นั้นแล้ว แก้วกู่มันอยู่เดินซาแอ่วไปมา คนญิงจายน้อยใหญ่ก็ห้อยใจ๋ใฝ่ฝึกฝน อย่าประมาท ตาจา อย่าหื้อตัณหามาไกลละขะใหญ่กะดี โทสะมีไม่อด โมหะโต้ษตั๋วอ่าน อันเป๋นตั๋วมันตั๋วต่อย อย่าหื้อมาจ่องห้อยในใจ๋ เอาปัญญาใส่ คำใส่สติไล่นิในสติสมาธินั้นคุมจิตใจ๋ นึ่นจาจิตใจ๋บรรดาเตี้ยงมันนา อย่าได้ต่อยไล่ปะหื้อได้เครื่องกี่กิเลสมีมาก่อน ดิสอนไปใน อย่าเอาไว้ขว้างกาละกะยากิเลสมาสู่ใหม่ เอาปัญญาไล่มันหนีสติกึ๊ดไว้ บ่หื้อได้ต่อโจร เป๋นตางนำไปสู่ตี้อยู่เจยบาน จุ่งภัยมันใหญ่น้อย บ่แดดและแดดนา ทัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจายกะนิ่งไป กวาดหูเตือนตนอยู่ยามวัน ผูกจิตใจ๋มัดไว้ หื้ออยู่ใก้กะยา บ่หื้อขาดลาไปสู่ยังตี้อยู่แดนไก๋ คะนิงใจ๋ตั๋วเก่าว่าเอานี้ ฮู้คิงจักผ่อหื้อดี จะเอาตังเครื่องขี่ตวยไล่มาสร้างไว้สันใด มันจั่งตอบสายหื้อได้ร้ายเลือดไหลเป๋นตังวายจัดนี้ บ่หลีบดีหลบหนีตังบ่ดี มากกว้างบ่อาจสร้างเปปาง จุ่งปากั๋นอันตั๋วเก่าหื้อได้อยู่เศร้าเคืองกา ส่วนตังดีนั้นนา บ่ได้ไปสร้างไว้กับต๋น มันจะเป๋นมงคลบ่ปาคาดคอยตังผ่าน ได้ป๊นจากวัฏสงสาร ปาหื้อต้านตังหลายได้สุขสวัสดีแลนา นิติตัง กิริยาสังวรรณนา หกเหตุเตือนตั๋วเก่า ฮู้คิงก่อก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านเจ้าภาพโยมสมพรรัตนัง บ้านป่าเหมือดกับโยมเจ๊มวย แม่แก๊ดน้อย กัดแม่แก๊ดได้เป๋นเจ้าภาพ อนุโมทนาตึกวันนี้เป๋นเจ้าภาพเนาะ ว่าศีลอาทิตย์หน้าก็ว่ากั๋นใหม่ ศรัทธาญาติโยม อาตมาภาพได้นำธรรมกำสอน ว่าเตือนตั๋ว เตือนตั๋วเอง ฮู้คิงก่อ บางคนเฮาเนี่ย บางคนอื่นมาเตือนบ่ได้ ศรัทธาญาติโยม เฮาต้องเตือนตั๋วเก่า อย่างตี้อาตมาภาพ ปัญญามาคู่ ปัญญามาเป๋นคู่กับคุณธรรม เป๋นคู่กับกรุณา คือความสงสารนะ ศรัทธาญาติโยม เปิ้นหื้อเฮามีสติ หื้อเฮาหมั่นกึ๊ดในสิ่งตี้ดีๆ เข้ามาในจิตใจ๋เฮา จิตใจ๋เฮาเนี่ย ศรัทธาญาติโยม ถ้าได้เสพอะหยังเข้าไป มันก็จะเจื้อเรื่องนั้น ศรัทธาญาติโยม ถ้าเฮาได้ยินได้ฟังเรื่องตี้มันบ่ดี เฮาได้เสพบ่อยๆ นะ มันจะเจื้อ แต่เฮาต้องมีสติ ต้องมีปัญญา ปัญญาเนี่ยทำหื้อเฮาเอาตั๋วรอดป๊นเนี่ย ศรัทธาญาติโยม แม้นว่าเฮาจะอยู่บ้านอยู่จอง ถ้าเฮามีสติ ถ้ามีปัญญา เฮาก็อาจจะหลงผิดได้ ศรัทธาญาติโยม เพราะฉะนั้นเฮาได้เข้าพบครูบาอาจ๋ารย์ ได้ครูบาอาจ๋ารย์ได้สอน ได้บอกได้กล่าว เฮาได้บอกได้ฟังครูบาอาจ๋ารย์ได้บอกได้กล่าวและศรัทธาญาติโยม มันก็จะเป๋นสิ่งตี้เตือนสติ เฮาเตือนตั๋วเก่าเฮาเนี่ย มันจะดียิ่งดีขึ้น กำครูบาอาจ๋ารย์เปิ้นสอนว่าจาใด ศรัทธาญาติโยม เปิ้นสอนว่าถ้าเฮาเปลี่ยนคนอื่นบ่ได้เนี่ย เฮาเปลี่ยนใจ๋ตั๋วเก่าดีกว่า เฮาจะเปลี่ยนคนอื่นเนี่ย หื้อมันเหมือนจิตใจ๋เฮานี่ยาก ศรัทธาญาติโยม เพราะฉะนั้นเฮาเปลี่ยนคนอื่นบ่ได้ เฮาต้องเปลี่ยนใจ๋ตั๋วเก่า อนุโมทนากับนายนิมิต แม่เดือนเพ็ญเนี่ย เข้ามาดูเนาะ ก็อนุโมทนาสาธุโดยศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องมีสติ หื้อเฮามีปัญญาอยู่กับเนื้อกับตั๋ว อย่างตี้อาตมาภาพเล่าว่าอดีตกาลนานมาแล้วเนี่ย มีพญาพรหมทัตครองราชสมบัติในเมืองกรุงพาราณสี ในสมัยนั้นก็มีนกโพธิสัตว์เจ้า กวางโพธิสัตว์เจ้า ซึ่งพระพุทธเจ้าเฮานะเกิดมาเป๋นกวางนะ ศรัทธาญาติโยม เพราะเฮาศรัทธาญาติโยม คนเฮาหนีกรรมบ่ป๊น ศรัทธาญาติโยม หนีกรรมบ่ป๊น เปิ้นได้บอกว่าหื้อเฮาเนี่ยหมั่นเตือนตั๋วเก่าหื้อดี อะหยังจะใหญ่เต้ากรรม ศรัทธาญาติโยม บางครั้งเฮาอาจจะมีความสุขเบื้องต้น บางครั้งเฮาจะมีความสุขเบื้องก๋าง บางครั้งเฮาจะมีความสุขเมื่อบั้นปลายชีวิต สุขเต้าอั้นคือสุขตี้เฮาจะต้องใจ๊สติปัญญา อย่างอดีตกาลนั้นแล้วมีพญาพรหมทัตครองราชสมบัติอยู่ในกรุงพาราณสีนะ สมัยนั้นก็มีพระโพธิสัตว์เกิดขึ้นเป๋นพญากวางจื้อว่านิโครธ ตี้อาตมาภาพอู้ตะกี้ พญากวางนิโครธเนี่ยเป๋นหัวหน้ากวางจ๋ำนวน 500 ตั๋ว และเปิ้นมีคุณธรรมประจ๋ำใจ๋ของเปิ้น ศรัทธาญาติโยม เปิ้นปกครองหัวหน้ากวาง 500 ตั๋วในป่านั้น แล้วก็มีท้ายป่านั้นก็มีกวางแหมฝูงนึ่ง ศรัทธา ซึ่งเป๋นพญากวางทอง จื้อว่าสะขะ เป๋นหัวหน้ากวางแหมฝูงนึ่งอยู่ในป่าเดียวกั๋น วันนึ่งพญาเจ้าเมืองจื้อว่าพรหมทัตเนี่ย ตี้เป๋นเจ้าเมือง พาราณสีนะ ศรัทธาญาติโยม ก็เกิดขยากกิ๋นเนื้อกวางขึ้นมา ก็เลยไปป่าพาดป่า หรือว่าไปเอี่ยวป่า ไปปะใส่กวางสองฝูงเนี่ย จื้อว่ากวางนิโครธ มีตึง 500 ตั๋ว และพญากวางแหมจื้อว่าสาขาเป๋นหัวหน้าอยู่แหมฝูง ก็เลยเก๋ณฑ์จาวบ้าน เก๋ณฑ์จาวบ้านจาวเมือง ศรัทธาญาติโยม เก๋ณฑ์จาวบ้านจาวเมืองตังหลาย ไปต้อนเอาฝูงกวางตึงหมดเนี่ย ตึงกวางนิโครธ ตึงกวางสาขาเนี่ย ได้เป๋นปันปู้นเน่อ เอามาต้อน เอามาไว้ในเมือง สวนอุทยานในเมืองพาราณสีตี้หั้น พญาเจ้าเมืองก็บอกว่า ถ้าเฮาขอไว้ชีวิตคือพญากวางจื้อว่านิโครธนี่เน่อ เป๋นกวางตี้ถูกต๋าถูกใจ๋เฮา และกวางทองจื้อว่าสาขาเป๋นหัวหน้าก๋าน ขอไว้ชีวิตเน่อ ใผห้ามฆ่า ใผห้ามเฆี่ยน ใผห้ามตี๋ หื้อเอาหญ้าเอาหยังหื้อกิ๋นเน่อ แต่กวางตั๋วอื่นนะ หื้อ ถ้าเฮาใค่อยากกิ๋นจิ๊นกวางแล้วก็ไปยับมาเลย มายับมาเลย ไอ้กะ ยับมาขึ้นเขียงเลย เอาเป๋นอาหารของเจ้าเมืองเลย กวางนิโครธและกวางสาขาเนี่ยอยู่ในป่า และอยู่คนได้เป๋นกลุ่ม แล้วก็มาอยู่ตวยกั๋น ก็รวมกั๋น ก็ได้สั่งลูกน้องว่า ต่อไปถ้าต๋าใผก็ผลัดเวรกั๋นเน่อ วันนี้เป๋นฝูงของนิโครธ วันพูกเป๋นฝูงของสาขา ก็เปลี่ยนกั๋นไปเรื่อยๆ ศรัทธาญาติโยมตังหลาย เปิ้นก็เปลี่ยนกั๋นไปเป๋นอาหารพญาเจ้าเมือง อยู่มาวันนึ่ง อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ก็มีกวางแม่มารตี้อาตมาภาพเล่าตะกี้เนี่ย ศรัทธาญาติโยม มีกวางแม่มารตั๋วนึ่ง โอ้ มันเถิงต๋าตี้จะขึ้นเขียงแล้วลอ ตี้จะเป๋นอาหารพญาเจ้าเมืองเนี่ย ก็ว่า โอ้ เฮาอย่ามาอีดูลูกเฮาเนาะ เฮาต๋ายไปจะต๋ายคนเดียว เฮาต๋ายตึงลูก ก็เลยไปขอความเมตต๋ากับพญากวางทองจื้อว่าสาขาเป๋นหัวหน้า เถิงเขาว่ากวางแม่มารเนี่ยเป๋นลูกน้องของพญากวางทองจื้อว่าสาขา พญากวางทองสาขาเปิ้นเป๋นหัวหน้า ได้ยินพญากวางแม่มารมาขอความเมตต๋าปราณีนั้น พญากวางจื้อว่าสาขานั้นก็ว่า โอ้ กูบ่เกี่ยวละ เพราะมีความปราณี เพราะมีความสงสาร ศรัทธาญาติโยม เถิงเวลามึงก็ไปต๋ายเหีย เพราะเถิงเวลามึงไปแล้ว ไปเลย กำสั่งหัวหน้าต้องไป สร้างความตุ๊กอกตุ๊กใจ๋หื้อกับพญากวางแม่มารตั๋วนั้นซะ แม่มารนั้นน่ะ ก็เลยแบกหน้าไปหาพญากวางนิโครธ ก็ไปขอความเมตต๋าว่า ไปขอความคิด เอ๊ะ ต้านพญากวางนิโครธ บ่าเดี่ยวนี้นะ เฮาเนี่ยบ่ใจ้กั๋วต๋าย แต่เฮาอีดูลูกในต๊องเฮา ถ้าเฮาต๋ายคนเดียวเฮาตึงบ่กั๋วละ เพราะคนเฮานั้นน่ะ ตึงบ่หลุดป๊น ชราธัมโมหิ ชรังอนัตถิโต ก็ตึงบ่หลุดป๊นความแก่ พยาธิพโยมหิ พยาธิงอนัตถิโต ก็ตึงบ่หลุดป๊นความเจ็บไข้ ท้ายที่สุด มรณะธัมโมหิ มรณังอนัตถิโต เฮาก็ตึงบ่หลุดเรื่องความต๋ายแน่นอน แม่พญากวางแม่มารนั้นเล่าหื้อพญากวางนิโครธนั้นฟัง พญากวางนิโครธนั้นเกิดมีความอินดูสงสาร ศรัทธาญาติโยม ก็เลยบอกว่า เออ แม่พญากวางแม่มาร เอาบ่เป๋นหยัง เฮาจะไปแตนต้านเหียดีกว่า เฮาอินดูต้าน และอินดูลูกต้าน ถ้าตั๋วต้านคนเดียวก็ยังดีนะ ก็ยังมีลูกในต๊องแหม พญากวางนิโครธก็เลยไปตี้โฮงครัว ขึ้นเอาหัวหื้อป้อครัวจะฟัน เอาลาบเอาซ่าก็ยังบ่ฮู้ ศรัทธาญาติโยม ป้อครัวหันจะอั้นก็ตกใจ๋ ศรัทธาญาติโยม โอ้ อันนี้มันบ่ใจ้พญากวางตั๋วอื่นนะ เป๋นพญากวางนิโครธตี้พญาเจ้าเมืองได้บอกไว้แล้วเนี่ย เอกอะ ศรัทธาญาติโยม โอ้ ก็เลยบ่ฆ่า ก็เลยไล่พญากวางนิโครธไป เลยนำเรื่องเนี้ยไปเรียนบอกหื้อกับเจ้าเมืองปาราณสี คือพระเจ้าพรหมทัต ศรัทธาญาติโยม พระเจ้าพรหมทัตก็เลยเตียวมาถามพญากวางนิโครธว่า นี่หยังตั๋วจะต้องไปตานแตนกวางตั๋วอื่น พญากวางนิโครธก็เลยบอกว่า อย่า ศรัทธาญาติโยม เฮาอินดูสงสาร ถ้าเปิ้นต๋ายบ่ใจ้ต๋ายคนเดียว บ่าเดี่ยวเนี่ยเปิ้นต๋ายตึงสองคนก่อน เอ้ย สองตั๋วก่อน ลูกเปิ้นแหม เฮาเกิดความ เฮาเลยสละจีวิตเฮาหื้อต้านนะเป๋นอาหาร เพราะเฮานั้นบ่มีลูก เฮาต๋ายคนเดียวเฮา พญากวางนิโครธก็เลยตรัสว่า คนเฮานั้นน่ะ ก็หื้อหมั่นสร้างคุณงามความดี หื้อมีสติกับตน หื้อมีปัญญาอยู่กับตั๋ว หื้อมีความสงสารคนอื่น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเลยตรัสว่า ผู้ตี้จะเป๋นผู้หลักผู้ใหญ่นี่จะต้องมีหลักของพรหม หลักธรรม นั่นคือพรหมวิหารตังสี่ นั่นก็คือมีเมตตา กรุณา มุทิตา อุเบกขา อันนี้หลักของผู้ตี้จะเป๋นใหญ่เป๋นโต ศรัทธาญาติโยม เป๋นหลักผู้ตี้จะเป๋นหัวหน้าคน หื้อมีเมตตา หื้อมีกรุณา หื้อมีมุทิตา หื้อมีอุเบกขา อู้หื้อพญาพรหมทัตเจ้าเมืองปาราณสีได้ฟัง ศรัทธา พญาพรหมทัตได้ฟังได้สติขึ้นมา โอ้ นี่เฮาก็หลงผิดมาเมินแล้วลอเนี่ย ตี้ไปฆ่าสัตว์ตัดชีวิตหื้อเปิ้นได้เดือดร้อนทุกข์ยากอย่างอี้ แล้วมันผิดแล้วเนี่ย เฮานี่ใหญ่บ่ได้เนี่ย มียศบ่ได้เนี่ย ว่าในใจ๋ หดหู่เรื่องในจิตในใจ๋ว่าเฮาทำผิดมา ได้สติกับพญากวางนิโครธ อี่ป้ออี่แม่ ตั้งแต่วันนั้นมา พญาปาราณสีจื้อพรหมทัตนั้นก็ตัดสินใจ๋บ่กิ๋นเนื้อสัตว์ตั้งแต่บัดนั้นมา ต้านตังหลาย หมู่กวางตังหลาย ลูกน้องของสักขะซึ่งเป๋นหัวหน้า หมู่กวางตังหลายตี้เป๋นกวางนิโครธเถิง 500-700 ตั๋วนั้น ได้เป๋นอิสระเข้าไปอยู่ต๋ามธรรมชาติ ศรัทธาญาติโยมตังหลาย เนี่ย ศรัทธาญาติโยม พญาเจ้าเมืองได้สติขึ้นมา เพราะว่ากวางนิโครธได้อู้ความเป๋นมาหื้อ ว่าคนเฮานั้นจะเป๋นใหญ่เป๋นโตจะต้องมีหลักธรรมคือพรหมวิหารตังสี่ คือเป๋นหลักธรรมตี้เป๋นผู้นำตังหลาย เมตตา กรุณา มุทิตา อุเบกขา ศรัทธาญาติโยม พญาเจ้าเมืองได้สติก็เลยป่อยสัตว์นั้นไป แล้วบ่กิ๋นเนื้อสัตว์ตั้งแต่บัดนั้น เนี่ย อี่ป้ออี่แม่จะหันว่าคนตี้เปิ้นบ่กิ๋นเนื้อสัตว์ก็จัดนัก ก็อาจจะมาเรื่องตี้อาตมาภาพนำมาเล่าหื้ออี่ป้ออี่แม่เนี่ยฟังนี่ก็ได้ ศรัทธาญาติโยม ผ่อนาฬิกา ศรัทธาญาติโยม ตี 5 เกิ่งแล้ว เร็ว พระพุทธแจ้งเลยนะ ศรัทธาญาติโยม อนุโมทนากับพิกุลปัญชัยเนี่ย เข้ามาผ่อ โยมแม่ศรีธรเปรมจิต ว่าจะมาทำบุญตี้วัด วันนี้บ่มาเตื้อเน่อแม่เน่อ เพราะวันนี้หลายหมู่ ต๋อนเจ๊าก็บ่ได้อยู่แม่ แล้วก็คนลำปางก็จะมา แล้วก็เหล่ายาวก็จะมา โอ้ วันนี้วันค่ำ ศรัทธาญาติโยมเนาะ อาจจะบ่ได้ต้อนฮับดี วันนี้จะต้องเตรียมน้ำเป๋นถัง ศรัทธาญาติโยม คือวันนี้เปิ้นจะมาหลายตี้หลายแห่ง ซึ่งเป๋นวันติ๊ดตั๊ดปุ้น เมื่อต๋อนเจ๊านี่ก็จะไปทำบุญปุ้น วัดพระธาตุเจ้าดอยน้อย วันนี้เจ้นเดียวกั๋นเนี่ย วัดเกตการามเนี่ย ศรัทธาญาติโยม เป๋นวันวิสาขะ ก็ไปร่วมทำบุญส่งน้ำเน่อ วันนี้เป๋นวันศีล ศรัทธาญาติโยม ใผจะมาวัดก็เตรียมตั๋วได้เน่อ เฮาจะเวียนเทียนตวย เพราะว่าเมื่อคืนนั้นคนเฒ่ามันมายาก เอาละ ศรัทธาญาติโยม ใผอยู่ตี้ไหน อยู่ใก้อยู่ไก๋ ก็โทรหาอาตมาภาพ อู้กั๋นสั้นๆ เพราะเวลามันบ่นัก อาตมาภาพจะออกก่อน 10 นาทีนะ ศรัทธา วิทยุดับไปแล้วต๋อนนี้ ใผว่าวิทยุดับตี้ไหนก็ลอง วิทยุดังตี้ไหนเอิ้นมาก่อนเน่อ เมืองฝางฮอดลำปูนลำปางตี้ไหนก็ว่าไป ว่าวิทยุดังอยู่ก่อ แต่ตี้วัดนี้ดับไป อาตมาภาพก็จะจัดหื้อมันจ๋นครบเวลา เอาของอาตมาภาพ เอ้า โทรมา 082 885 7225 082 885 7225 ศรัทธาญาติโยม ดักปิ๊ง 082 885 7225 เอ้า ใผได้ยินตี้ไหนก็โทรมา เออ แสดงว่ามีคนฟังนี่ วิทยุไทยดังก้าเนี่ยเนาะ โทรมาตี้ไหนช่วยบอกด้วยเน่อ เจริญปอน ไหว้สาเจ้า ท่านครูเจ้า แม่นิดก้าเนี่ย เจ้า โอ้ แม่นิด วิทยุดังก่อ ดังเจ้า เออ ตี้ดอยหล่อนี่ดับ โป่งหนอง ฟังอยู่เจ้า ฟังแต่ตี 5 เจ้า อนุโมทนานะแม่เน่อ เจ้า เจริญปอน เจริญปอน สายต่อไป เจริญปอน เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อบุญธรรม ขอบคุณเน่อ โทรได้แล้วเน่อ ได้แล้ว ได้แล้ว ครับ โอ้ โทรมาแต่คืนนี้อีหนา อ๋อ เออ โอ้ แต่ว่ามันแลงกะหา ได้ละ ได้ละ เน่อ ครับ ครับ บุญรักษาป้อเน่อ ครับ อนุโมทนา ไหว้สาครับ สาธุ ป้อบุญธรรม แม่รัตนา รับเก้าอี้หนึ่งตั๋ว เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่ศรีวิไล แม่ศรีวิไลปะลาน วิทยุ 107 เจ้า วิทยุดับก่อ แม่ศรีวิไล บ่ดับเจ้า เออ ติด ได้ยินตลอดเจ้า บุญรักษาเน้อ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า ท่านพระครู แม่เพ็ญคนสู้ชีวิตเด้อ แม่เพ็ญ ดับวิทยุดับก่อ ดับเจ้า ชัดเจนเด้อ เออ ตี้วัดนี่ดับ ท่าช้าง อนุโมทนา ชัดเจนเด้อ สาธุเด้อ เออ สาธุ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน้อ จากลำปาง แม่น้อย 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 อ๋อ แม่น้อย แม่น้อย อนุโมทนาเน้อ ลำปาง เจ้า เจ้า เออ สาธุ เจ้า ไหว้สา สายต่อไป เจริญปอน โยมพิชนา ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่อุไร พรหมพิงค์ เมืองป้าวเจ้า โอ้ แม่อุไร ฟังชัดเจนดีก่อ ป้าว เจ้า บ่เป๋นหยังลอเจ้า วิทยุอะ ดีลอ ฝนตกก่อ ฝนตกก่อ บ่ตก บ่ตกตะวาแล้วเจ้า โอ้ บุญรักษาแม่เน้อ แม่อุไรเน้อ เจ้า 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 ถ้าวนแม่จะไลน์ไปบอกหื้อเน้อ เจ้า เจริญปอนเน้อแม่เน้อ เจ้า เจ้า สาธุเจ้า เจริญปอน เจ้า โยมกนกพิชัยนา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลปพร ศรีเตี้ย แม่ฮ้องละปูนเด้อ ไหว้พระตุ๊ท่านพระครู ตะเมื่อตะเจ๊ามาแล้วเน้อเจ้า ชัดเจนดีเน้อเจ้าท่านพระครูเจ้า บุญรักษาเด้อแม่เน้อ เจ้า กราบไหว้สาเด้อ สาธุ สาธุเด้อเจ้าท่านพระครูเจ้า เจริญปอน สายต่อไป บอกเตื้อเดียวเด้อดอก เจริญปอน แม่หยัง เจ้า กรรมการเจ้า ลำปางนี่นะเจ้า แม่หยังก่อ แม่บัวไขเจ้า แม่บัวไข ลำปาง ฟังแต่เจ๊าแม่เนาะ เจ้า ฟังแต่เจ๊านะเจ้า บุญรักษาแม่บัวไขเน้อ เจริญปอน เจ้า เจริญปอน แม่บัวไข เจริญปอน สายต่อไป เจริญปอน นมัสการครับพระอาจารย์ โอ้ โยมธนากร ครับ สีคำเรดิโอครับผม อ๋อ ชัดเจนดีเนาะ ฝนตกก่อ ชัดเจนครับผม ฝนตกก่อ ฝนตกครับ อ๋อ บุญรักษาเน้อ วันตี้ 10 เน้อ ครับผม นมัสการครับ เดี๋ยวไปก่อนครับผม เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า เมืองฝางยังชัดเจนอยู่นะเจ้า ปานี แม่ปานีแม่นก่อ เจ้า แม่นละเจ้า เมืองฝางชัดเจนเนาะ เจ้า บุญรักษา ก้องบ้านก้องเมืองหมดเน้อ บ่าเดี่ยวนี้นะ ฮะ ก้องบ้านก้องเมืองหมดอะ อ๋อ บุญรักษาเน้อ มันดังนะคะ เออ บุญรักษาเน้อ เจ้า กราบไหว้สาเจ้า โอ้ เปิ้นว่าก้องบ้านก้องเมือง อนุโมทนาสาธุ ไหว้สาเจ้า แม่หลวง เจ้า แม่หลวง แม่หลวงปาน เจ้า ฟังแต่เจ๊าแล้วเน้อ เออ บุญรักษาเน้อ เจ้า ไหว้สาเจ้า หื้อกำลังใจ๋ตวยนะเจ้า เจ้า เจริญปอน แม่หลวงปานต้าโจก เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยหลง เจ้า แม่อุ๊ยหลง ฟังแต่เจ๊ามาเนาะ ชัดเจนดีเจ้า ชัดเจน ฟังแต่เจ๊าแล้ว โอ้ ดี ดี ม่วนเนาะ ม่วน วิทยุก็บ่ดับ เออ วิทยุก็บ่ดับ อุ๊ยก็ฟังม่วนเนาะ ถ้าบ่ได้มานี่ง่อมเนาะ เออ อยู่ตี้นอนฟังเนี่ย เออ เออ บุญรักษาเน้อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน โอ้ แม่บัวพัด แม่บัวพัด ชัดเจนดีเน้อ ชัดเจนเจ้า ได้ฮับแล้วเน้อ เอาว่าสาธุเจ้า กำลังใจ๋เจ้า บุญรักษาเน้อ ตี้โทรมาหื้อกำลังใจ๋เน้อ เอาว่าสาธุเจ้า อายุ 120 120 เน้อ แม่บัวพัด เจ้า เออ เจ้า เจริญปอน สายต่อไป เอามาแล้วฮะ เจริญปอน ไหว้สาครับท่านพระครู อันนี้ใผ ป้อหนานประเสริฐ บ้านนาแดงนาน้อย จังหวัดน่านนะครับ อ๋อ แม่ตี้ตามฟังตลอดครับ อ๋อ น่านมาสองคนแล้วเนาะ ครับ ครับ ยังชัดเจนเน้อ ป้อหนานฟังสถานีตี้เขาไม่โอนนะครับ โอ้ บุญรักษาป้อหนานประเสริฐเน้อ ครับ ยังชัดเจนเลย กำลังใจ๋พระครูนะครับ ขอบคุณอยู่ดีมีสุขเน้อ เป๋นลมโพธิ์ใส จะบ่ออกไม่ออกต่อไปครับ เน้อ หักษาฝากดีเน้อพระครู เจริญปอนเน้อป้อเน้อ ครับ ครับ สาธุครับ สายต่อไป เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน้อ แม่เรือนลำปาง เจ้า ชัดเจนดีเน้อ เออ ชัดเจนดีเนาะ ปี้น้องลำปาง เจ้า ฟังขึ้น วังเหนือ 90 เจ้า อ๋อ บุญรักษาแม่เน้อ เจ้า สาธุเจ้า นะ หื้อกำลังใจ๋เน้อ ขอบคุณ อนุโมทนาสาธุ เจ้า สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน นมัสการเจ้าพระครู แม่พร เจ้า แม่พรสันกำแปง เจ้า ฟังแต่มื้อนี้เลย มาแล้ว เออ ดีละ ดีละ ดีละเน่อ สาธุเจ้า บุญรักษานะ เจ้า วันนี้ไปดอย บุญละ เออ จะไปดอยนะ เออ ไปดอยเน่อ ไปดอย ยินดีเน่อ เจ้า ฝากความคิดถึงไปถึงตี้ลุงยองนะเน่อ เออ ได้ ได้ อนุโมทนาสาธุ เจริญปอน สายต่อไป เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า แม่หยัง แม่บัวลำปางเจ้า แม่หยัง แม่บัวลำปางเจ้า แม่บัวว่าจาใดวันนี้ลำปาง ฝนตกก่อ ชัดเจนดีเจ้า ลำปางนี่ฮ้อนเนี่ยนะแม่เนาะ แม่บัว เจ้า ลำปางนี่ฮ้อนเนาะ อาตมาเปิ้นฮ้อนขนาด 3-4 วันก่อน ฮ้อนเกิน บุญรักษาแม่เน่อ บุญรักษานะ เจ้า รักษา เจริญปอน ศรัทธาญาติโยมใค่จะโทรก็โทรเน่อ ใก้ค่ำ 5 นาทีสุดท้ายนะ และอาตมาปานปอนคัดสิบจับเวลาอาตมาภาพพอดี ใผจะโทร 0828857225 บ่มีก็จะลงแล้วนะ อนุโมทนากับแม่นิดปุ่งหนอง ป้อบุญธรรมปุ่งหนองได้โอนตังมาแล้ว แม่ศรีวิไล ดอยสะเก็ด แม่เพ็ญต้าจ๊าง แม่น้อยลำปาง แม่อุไรป๊าว แม่สุแก้วศรีเตี้ย แม่บัวไข่ลำปางนะ ป้อโยมธนากร พรอำพูน จังหวัดน่าน บ้านเสนียน แล้วก็แม่ปะนีฝาง แม่หลวงปันต้าโจก แม่หลงลี้ แม่บัวพัดหวาง ป้อหนานประเสริฐน่าน แม่เรือนลำปาง แม่พร แล้วก็แม่บัวไข่ลำปาง อนุโมทนา แม่พรสันกำแปง เอ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่สุธรรม นันทราช ถนนสายเจ้า ลีเจ้า โอ้ แม่สุธรรมเอก เจ้า ผาลาดกา เจ้า โอ้ ลีเนาะแม่เนาะ ลีเจ้า โอ้ อาตมากำลังโทรมานี่แก่เนี่ย อาตมาได้ยินไปเดี๋ยวนี้ เจ้า โอ้ เบอร์ลูกสาวเบอร์ใส่หื้อว่าโทรเจ้า ได้ผม โอ้ ประตานเจ้า เออ ฟังตลอดนะแม่เนาะ เจ้า ฟังมาตี 5 เจ้า โอ้ อาตมาวันติ๊ดแม่ฟังตลอดเน่อ เจ้า แม่สุธรรม ผาลาดลี ผาลาดลีเจ้า อนุโมทนาเน่อ อายุ 120 120 นะแม่เน่อ สาธุ ไหว้สาเจ้า บุญรักษา แม่สุธรรมเป๋นคน อันนี้คนใหม่ตี้โทรมา อาตมาผาลาดปะล่ำได้ยินสักเตื้อ อยู่ลี้ ศรัทธาญาติโยม เอาละเนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้นำรายการมรดกธรรมกำเมืองธรรมะยามเจ๊า จากอี่ป้ออี่แม่ไปก่อนเนาะ เพราะว่าอาตมาภาพนั้นก็ แม่ม ศรัทธาญาติโยมจะไปตี้ไหน เอา เจริญปอน ฮาย ไปเอา แม่ทอง แม่ทอง เจ้า โอ้ ผาลาดอยู่ตางใดแม่ทอง ฮะ ผาลาด บ้านผาลาดอยู่ตางใดลีอะ ตี้เปิ้นโทรมาอีกกี้ โอ้ ผาลาดก็เลย บ้านแม่ทองก็ไปอยู่ค่ะ เออ แม่ธรรมเนี่ย แม่สุธรรมอะ เออ เปิ้นโทรมาตะกี้นี่ เจ้า บุญรักษาแม่เน่อ เจ้า สายสุดท้าย ของท่านพระครู 120 เน่อ เออ อย่างเดียวกั๋นเน่อ สุดท้ายปอดีแม่ อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจริญปอน เอ้า ศรัทธาญาติโยม อาตมาภาพจะปิดโทรศัพท์ก่อนเน่อ ศรัทธาญาติโยมเนาะ เวลาอาตมาภาพจบหมดปอดี ศรัทธาญาติโยม จบหมดเวลา ติ๊ดหน้าก็ว่ากั๋นกำ ติ๊ดหน้าก็เจิญศรัทธาญาติโยมได้มาอู้ได้มาจะฟังธรรมต่อไปเนาะ ศรัทธาญาติโยม ติ๊ดนึ่งอาตมาภาพมาเตื้อง ศรัทธาญาติโยม ติ๊ดนึ่ง นึ่งครั้ง ก็จะได้พบปะศรัทธาญาติโยม วันนี้ก็ขอนำรายการมรดกธรรมกำเมืองธรรมะยามเจ๊า จากศรัทธาญาติโยม ไปนี้ก็อาจารย์วรรณชัยคงจะมานั่งรอละ ศรัทธาญาติโยม เทพยุอาตมาภาพดับเด้อ บ่ได้ยินละ อาตมาภาพก็จะขึ้นวิหารต่อไปเนาะ ก็จั่งใดจะดี วันนี้ก็งานตี้วัดพระธาตุเจ้าดอยน้อย ศรัทธาญาติโยมก็ไปร่วมกั๋นเน่อ และงานวัด วัดเกตการามในตั๋วเมืองเจียงใหม่ ศรัทธาญาติโยม เอาบุญตาอ้านตี้มาคุ้มครองรักษา วันนี้ก็เป๋นวันวิสาขบูชา ก็เจิญจวนศรัทธาญาติโยม ฮักษาศีลภาวนาเวียนเตียนต่อไปเน่อ ต่อไปนี้ก็ตั้งอกตั้งใจ๋เอาปอนเน่อ สมพร รัตนัง เจ้าภาพกัณฑ์เตศน์ในวันนี้ และโยมเจมวย แม่แก๊ดน้อยกั๋นแม่ก้อย ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้ ศรัทธาญาติโยมอยู่ใก้อยู่ไก๋ก็ฮับปอนหื้อมีโจคมีชัยกั๋นกู้คู่กู้คนเน่อ จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง มโน จะ โภคัง วุฑฒี จะยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง